సింపుల్ బ్రేక్ఫాస్ట్ మీరు కూడా ఒక్కసారి ఇంట్లో ట్రై చేసేయండి. ఆనియన్స్, కొరియాండర్, కొత్తిమీర, కరివేపాకు ఈ 3 చిన్న చిన్నగా చాప్ చేసుకొని, పచ్చిమిర్చి, అల్లం ఇవి 2 పచ్చిమిర్చి, అల్లం, కొంచెం సాల్ట్ ఈ మూడిటిని పేస్ట్ చేసేసుకొని, పెసరబ్యాళ్ళు, జీలకర్ర ఇవి కూడా అన్నీ వేసేసుకొని, సూజీ రవ్వ, చిన్న రవ్వ, ఉప్మా రవ్వ, కేసరి బాత్ రవ్వ ఇవి ఏదైనా ఒకటే. ఈ రవ్వలోకి మనం ఇవి ఇప్పుడంతా చాప్ చేసుకొని పేస్ట్ చేసుకొని పెట్టుకున్న అంతా మొత్తాన్ని కలిపేసుకొని బాగా పిండి ముద్దలా కలిపేసుకొని చపాతీ పిండిలా కలిపేసుకొని ఒక ప్యాన్లోకి రొట్టెలాగా తట్టుకొనేసి 2 సైడ్స్ బాగా మంచిగా కాల్చుకొని తింటే ఈజీ, హెల్తీయెస్ట్, సింప్లీ బ్రేక్ఫాస్ట్ అయితే రెడీ అవుతుంది. 2 తిన్నా చాలు, కడుపు నిండిపోతుంది. హెల్తీ బ్రేక్ఫాస్ట్ అయితే మనకు రెడీ అయిపోతుంది.